들었던 셈인데요. 자, 에어컨 곰팡이를 없애는 방법 알아봐야겠죠? 보통 이 스탠드형 같은 경우는 하단을 양쪽에서 제껴주시면은 분리가 됩니다. 어렵지 않아요. 일단 필터는 2주에 한 번씩 청소를 해주는 것이 좋습니다. 자, 물에 충분히 적신 후 중성 세제를 묻혀서 솔로 살살 문지르듯 먼지를 닦아내면 되는데요. 네. 이렇게 해서 물을 뿌려서 씻어내고 바람이 잘 통하는 곳에서 완전 건조를 시켜주면 끝이에요. 냉각기 이씨는 보통 이제 구형은 밑에 있고요. 그다음 신형 같은 경우는 위에 있습니다. 자, 이 냉각핀은 에어컨 사용 시 늘 젖어 있기 때문에 세균과 곰팡이가 서식하기가 더 좋은데요. 가정에서 간단하게 냉각핀 청소하실 수 있는 방법은 과탄소다 이거 사용하시면은 분무기 약간 섞어주셔가지고 칫솔이나 붓 같은 걸로 청소해 주시면 돼요. 과탄산 소다는 찬물에는 잘 녹지 않기 때문에 미지근한 물에 희석해주는 것이 좋은데요. 자, 이렇게 냉각핀을 청소를 하면 세척은 물론 살균 효과까지 볼 수가 있다고 합니다. 자, 과탄산 소다수를 뿌리고 솔을 이용해서 냉각핀 별대로 닦아주시면 되는데요. 여기 이제 묵은 때를 제거한 후에는 깨끗한 물을 분사해 씻겨 내려가게 해줘야 되겠죠. 물은 배관을 통해서 밖으로 배출이 됩니다. 자, 묵은 때가 쏙 빠진 냉각핀, 속이 다 시원해졌나요? 자, 과연 청소 세균은 얼마나 줄었을까요? 전보다 세균 수치가 3배나 줄어들었어요. 깨끗해졌죠? 간단한 청소로 곰팡이 제거 완료! 아이와 같이 생활을 하는데 이렇게 먼지가 많이 나오는 걸 보니까 청소를 생활을 해야 되겠다 생각이 드는데요. 이번에는 청소를 아주 자주 한다는 주부의 댁을 찾아가 봤는데요. 청소왕 조윤정 주부. 이날도 어김없이 먼지 하나 보이지 않게 청소를 하는데요. 청소왕답게 에어컨 필터까지 꼼꼼히 청소를 합니다. 노하우라도 뭐 있으세요? 아니 그런데 이건 고추냉이잖아요. 살균 효과가 있다고 해서 사용하고 있습니다. 고추냉이를요? 예. 네. 이 물과 고추냉이를 분무기에 넣고 희석을 해서 세제처럼 사용을 하는 건데요. 오. 고추냉이의 속 쏘는 매운맛 성분인 알릴 저자유에는 각종 세균과 곰팡이, 기생충 등에 대한 강한 살균 효과를 보고 있습니다. 효과가 있네요. 예, 활용해 보셔도 좋을 것 같습니다. 때는 물론 살균까지 신경 쓰는 주부의 댁 정말 세균이 하나도 없을까요? 안녕하십니까. 청소 전문가가 집을 찾았습니다. 청소라면 자신 있으니까 살펴보세요. 자신만만하시죠? 자, 내 눈으로 집안 구석구석을 살펴보는데요. 무사히 통과할 수 있을까요? 안에를 한번 열어서 보여드리겠습니다. 자, 가스레인지 후드 안도 다른 곳처럼 깨끗할까요? 그런데 보세요. 누런 기름때가 구석구석 자리 잡고 있었습니다. 여긴 놓쳤네. 주부님이 여기에서 요리를 하고 계시는 동안에 떨어지면 카바가 되시겠지만 잠시라도 자리를 비켜놓은 사이에 떨어지면 인체로 들어갈 수 있는 상황이 되겠죠. 그래요? 아니요, 안쪽을 볼 생각은 못했던 것 같아요. 바깥쪽만 청소하면은 되는 줄 알고 있었거든요. 조리 중에 생기는 기름때로 가득한 후드는 균과 곰팡이의 서식지가 될 수 있으므로 열흘에 한 번 정도 주기적으로 청소를 해줘야 한다고 합니다. 네. 청소한다고 청소했는데 저렇게 때가 많이 나올 줄은 몰랐네요. 후드를 청소하지 않으면요, 기름때가 쌓여서 음식물에 들어갈 위험은 물론 후드를 통해서 유해가스가 제대로 빠져나가지 못한다고 해요. 청소 후에 원활히 빠져나가는 유해가스 확인했습니다. 이런 데서 아이한테 요리를 해줬다고 생각하니까 너무 미안한 마음이 드네요.